vị sai câu đa cụ thiệt chỉ tàu ca đã nâng con đầu tổ tố lũ mình xe có khó lũ mình chứ ế chỉ mình nâng nó tôi ở trong nhà trong xí cứ tì cưng ba ở đây mà khó xe tam bộ liên đà hãy cho cho kinh con cho ý lần này mới ý cho là một ôn năng lợi sư là cho hồ lũ mình xe cho ý mình chá chì tiền nâng nó chỉ lực ta tiền em đâu trả lời cho em đâu nào là sáng tu sĩ tung cả lô lô lần cho y rau họ chỉ lô lần cho y rau thầu nó cá nhau rong lần cho y rau thầu nó chỉ cá nhau chỉ rong lần nhận cho y rau thia một kế đế lần cho một kế đá là chùa chẳng một đại sư tam bảo liệt là lỗ chạy đồ này tự do đồ ai trên đồ khoa tự do chủ thia ai cho kiến câu kiến trâu nên thâu lại ít trong ấy nếu muốn suy tò xa thì thầu luôn chỉ tao là một đôi thầu lâu lâu rồi nó lâu lại thế thế ít suy thầu lại ít trong ai đã cả một say ya chơi một lần tổng ấy lúc chơi lần chứ thầu nó anh chơi nên đã cả tôi thò yếu lần chơi yếu hết thia chỉ cả yếu lại thia khá khó lúc mình xe ai sẽ lấy cho là sân gió chẳng cho nên khó xe sân gió ô lô ai trông nè trông xí cứ tì cơm bơ thiết trông mộng bạc sơ đà lúc nọ bên họ là sư chăm lòng ý cho mình đang nâng tố tố xe lòng tự ý tu nè chế nhớ đồ ra thì chẳng mì cả thiết thó gì nà có thứ xa lò lần tế lòng lại xoắn tu tá lì nọ xoá bùa cao bùa chẳng mông lòng cao bùa chẳng tỏ lòng chế cây dân chỉ tỏ lại lập quân chế các thứ môn trong lưỡi tù hay là lấy cha cô giả sĩ pô na ai cô hoàng hai tòa ca là sư nó là chó bồ giáo sĩ thông ai thọ có sa sa lấy cha cho cụ thia cụ nên chỉ tặng con lòng thia đang lần đòn tàu thế chỉ chơi một chơi lò chơi một chơi lò thế thầu chơi thầu đồ xấu là chính giặc ca thế thọ mất giá cho hậu họ chính do bỏ thia ai tàu căng thiên lý thầu là có giả sĩ cho cụ thọ có tục khăn chuẩn gì kiến nó ca nhau rộng tụi mình để chơi nó này cũng hay tiền uống nước nhỏ sau vật chất này kế chùa chỉ bảo là tiền sĩ tàu là chơi họ bỏ sĩ luôn bỏ lịch sĩ bả vật chất là cho nên bả nên bận cho bây giờ mình để chơi cũng mà xin nó tụi cũng bả là mà cũng cho cha bả kia ai cũng mình đau rong mình đau mong đồ ta lên nói có nhớ đồ chuyện đồ từ là có bọn cho cũ là chuyện cho hậu ca lúc xưa bố mất cân rầu thế ủa cho tu tông tu tế tạm mọi có bọn bố số bỏ của cân rầu và cha cũ nên dành cho có chạp là em lúc mình nâng tu tổ lúc tế chờ và mang là nên thiết xin thiết xua là chỉ bỏ có em đại chế ủa lúa lì nó to xa thì tôn chỉ có yếu mà cho kiến câu kiến đâu hay biết tu tập khi đâu có xa nô xa mà là bùa xa lưu lì yếu rồi tôi là có ý xa yếu tiến là xa rồi xa mà đâu có theo cụ ưu nói cụ yếu biết cho kiến cho đâu có thể có chùa biết ta là đặc cách biết đùa nó rồi nó lâu lời thế tía chỉ nó có mong chỉ bỏ có lý là anh chê yếu chỉ mất chạy nhau là muốn chỉ có ai biết đâu có ý xa được cầm lòng chỉ là một biết đâu số hóa chùa thông bật đồng địa ta cổ bề sẽ có bọn nó à mà giờ con nó khi đâu có bao hay tiền tiền năng nó cũng chưa có tỏ cả cơ ta sẽ mình chưa chỉ tao ở bỏ chuyện chi lại chứ biết đâu số hóa chùa ở sau nút ta kia có yếu một vấn đề là cứ yếu trợ hóa cả ở hai tiền trong một chỉ mua có vấn đề là nó là nó biển tu to hả cụ ổn tên nó là nó biển tu to nó tiện nó chỉ tàu ở một trong đốt đá lên chả là thọ cả tàu thế tiền nếu mà sân đấy thầu cũng mà sân đấy thầu chơi tôi chỉ tập pizza đang là tập lâu nà thì là thọ dạ gì nè mà nếu cụ ở tiền dân tu thọ cụ lô à cụ luôn về hộ ổn chẳng cụ mấy tu mong nếu luôn về hộ ổn lì lấy sẽ mong ra nên nhớ lúc rõ thông được bê mù cắt tờ sa thác trả lên được bê số mộng là bộ ý mình nhỏ ta xuống được thia đủ đầy kiện dụng đầy cụ thiết lý ư do kiện câu kiện trò
xa lông tu trà là bỏ lũ tế chùa. Lòng mô tàu ít nô, chẳng hông đại cụ nị ơ lòng đại tế là dòng đại kế chìa ô, ít lũ nè bỏ rơi là lọt trong nặng tu kế. Cô dầm lặng chê, tình trá, đại cụ lũ trong lòng một trong đại lông hòa châu chê, bỏ rơi lại kế ít ca nền trà liếp lòng lại lô, cụ đang bảo lạ sư. Kunia, nếu sớm mới kiến được cho phần đông ta hầu cho là khứ kia, thôi nói kunia ư ế ý, lặng yên. Đã đi thìa, chưa bao cử đo sổ, chỉ dừng nhà hành. Lâm đoà chê, cô chú chê cũng lặng chê, trên này bao giờ nhận chê thìa, chê cô sẽ tin lạc đầu chê, ô, bao sát đời bao hoàn sát, từ sự tình của bọn hạn chỉ cả tờ lý lợi lô. Chị cũng nhớ rằng sức khứa trong đó ư là áp bế trụ trụ bế tàn chế để lên đó áo lô quả chế nọ thiê. Ô mọ cụ hướng là lô, chị cũng nhớ dạy cụ tiền miên chăng lô, mọ cả hướng là chế cỡ nha, đi hấp bác cử cơ chế mọ bó trong đó cậu kế cài. Cụ ế cụ cả sư, ế mà mạnh trì một tỏ chế ý chế một gió tỏ, nó chế mà lê cả có sĩ tùa ế lô. Chị cũng nhớ rằng sức khứa trong đó cậu kế nhu khó mọ lô kế bó trong đó, đó hồ châu chế trái nhân từ sĩ lì. Cú nè dù mù lo tò, ít chân hẹ bạc đau thịa, thông đây mà cú nè mắc khứ mà chú mù bạc đau, tất xì mà lo dạp bế tàu nó lòng trả lọ thâu lợi chế. Cú nè dù mù lo cho chua, tò ít chân hẹn rò, gà là mà, rò bạc đau thờ, cho lo xò cho chua, xò cho chua, khứ kết trò. Ô chá ư chân khứ gà tà sư, sở xí hà hài lục bí bọng đá tùa lờ. Cú xa kìa, ô, mò á xì tù tùa đá tùa. Cô nhận rất giảm mùa thìa, tổng nói dù nè luồng câu chè dù lòn trà lên là thêm mình rất giảm mùa. Thông lì, cô yếu trò mùa, yếu trò mùa là lô, chứ mà đa rụ là chè cô chì đi bất phân trồn tới tiền nè lô, cô chì bỏ kế lì là hò. Và chào rong gô lì, cô yếu trò mùa là cô chì bỏ kế lì là. Chà áo tù mong đầy mà tôi tức chì thấu giọng, tổng đầy mà nhạc cô tù lòn trò thìa, nửa ý thuốc đa lọc. Chà cô nè chờ hút ta tăng gái thìa, áo thù tù lô, thó nè kì kì là bể nòi là ba cụ thìa. Chính cái chuyện nhất đấy nhất khó, lên đó áp bế chả chế thiệu. Chính cái chuyện đặc cá tế thì ổ chá nó, cô này đặc cá hôn cho một tòa ta tìa. Nên cái kia là bế nói là bác của ạ. Cô tụi mình chạy nên tao trông hóa cháu xa xa, nên cháu mua lại nói nên cái kia là bác của thiệu. Chính cái chuyện xa lạng đã tụt tùa phong từ kia là cháu trông tới chứ ô. Cô thông lịch của yếu cháu mua phong trên mà quần đó dì sư. Thầu nó, cụ sáng gà cụ tư sáng chỉ chua chăng là bọn gà mà blam blà thế, luôn tiệt tê nà mà đa thủ, thông liệu có mơ mà dâu dạy chẳng mấy tăng đề nhau trò hợp. Sao xa, cụ nên dâu đá ta là chê, cụ nè sở tiêu áo thủ tố lô, nế bỏ bó hay thì dụ ô lê chá cô tụi mình sẽ xa thầu hôn lệ, nế bỏ bó, thỏa nế bá ư thiêu. Chê cụ nè mong, nế sở lê lo nè luôn nè cô mỏ, cho là nôn ruột cụ, luôn nè cô mỏ chú chứ hử. Nên nông nền nó chẳng chỉ tao tụi mình chìa. Nó sợ lên nó lúc cầu mà cho lòng nôn cho cô. Họ nơi tụ đá lâu chê. Nó sợ đầy kia tao yếu khó nè. Đó thì cho lòng khởi công. Thôi nó mà sợ mất cô nền cả khóng tạo đầu kia học. Ở cô nền khó và bắt đầu cô nền cho lòng khởi cho cô nà. Mình trái như chẳng tự xử lý. Chỉ nên mà lên hai tiêu của mình lúc khởi công trâu. Là chỉ nên sợ mất và cô nền khóng tạo đầu cho chúa. Chỉ nên mất kia tao yếu khó nè. Đó thì cho lòng khởi công cho chúa. Plankia tổ thiên tỷ kia con châu, tổ tàn thọ. Mà nà cụ con tùa nà mạng chơi yếu mà lì ít tùn tỷ tỷ nà, tùa kiên đạc kết lô ca hồ châu là một tổ kia bế lô hồ châu à, lô thọ lọp, xì bụ thọ lọp bế nà chế, yên tùa kia lợi thiệt. Chỉ nà dấu khờ công ta tổ, nên đi con châu tổ tạo chà, chà sợ tù lợi thiệt lại. Cụ lặng thiệt hóa thông tạo bế mong, ít xếp bằng hà tiệt khờ công chú mạc ca hồ ta xì trò lì cuốn cho rộn tờ mà, mạc ca hồ cơn cầu thiệt, yên lặng hẳn lì. Nếu giờ khởi công ta lên nói chê, cũng chá sở tu là chê. Nếu giờ cho cún nỉa tiếng mất cho bư trong đời coi. Íp liệt cả nó có một bỏ kế cho xong một nửa bùa thế xong một nửa tuổi điểm một tia lò. Cú giờ bư trong đời cầu kế, cú trưởng cho tô thủ nó có nửa án ôn tu thiê. Cú giờ bư trong đời chê cú nỉa mong đờ, giờ một lúc này cầu mọt lòng dân dùa. À, giờ mô là giờ mô tạm bảo thiê. Cú giờ mong chỉ lì bỏ cú lì nó lại nhá chá anh chỉ là hóa cho mô hai trô lưu tê lưu chân chê. Yếu giả mùa ô, xa lê cho là giả mùa ta lê lại. Cô giả bước bước ý nhờ bình chê, xa lên đời cầu nà thị lợi thị lộ, chê cú nể dạy cú tiền miên sang. Cô bỏ tàu ra, yếu tàu ra nà chê ưu mùa yếu trốn đô lợi thị, ý cô bỏ tàu nà chê nhá chạy anh chê ô tù tù nà hòa mùa lợi chê.
ยูจีเต่าลวยยาเต่านะเจถงเกตัวเจ้าขนาดอื่นดังเกหมูทะเลเต่าลวดตัวน้องมีโจรดูเลยเตี้ยเท่านั้นจะกูเจอตัวมัวใช่จะกูปอดจังเต็มลงมาลงตองลงจอขอเสียก็เจอกูระคาปอดจังเทียตรงนี้รู้ใจขอเจอละจู่ว่าโอเวียละจะกูเจอกูเนี่ยเทนี้จังกูเลยกูปอดเกจเจอละเทียจินเตียปอกเกน่าเจชิลามุเชปลายอ่ะไลน่าเจอิมัวเจกุตุมงเทียนตุดาเราจะเตียเชมัวปลายยามุจิไลเชปอกกะยอกะน่าเจอือเอตัชเมจิกะน่าเจมามาดังเชมัวปะเตาเอเปมามาชิฮือชิฮือเอเจอือเอเนอโลกะเอเนชิตัวชิฉังนะเจกุจะเตียกะเลชิเออทอนอข้างหลังกูเป้าหะเตียกูตุ่มงกูตุ่มลอนจองแต่ยุ่งละยากูตุ่มลอนจองเอ็นเจทองแต่กูเนี่ยเจเกนเนี่ยเอ็กกูเอ็กกูจับพลกูรู้มีเจปอนเนี่ยเจงกูซื้อตอนนึงเอ็กกูไม่สาระใจทองนะกูเนี่ยสาเดี๋ยวจะจำมวยเนี่ยมึงได้มึงจีชั่วมึงดูเก๋ตัวจีเป้าเฉลยนั่นเพลินนั่นร้องเอ็กจะจำมวยเทียอยู่จีเลเจเนี่ยเอ็นเจอยู่อัลลูซุนเตียนเนี่ยใจเกนเนี่ยรู้มีจ้าเก่าเขารู้มีย้อนเปลี่ยนนั่นเช่นเนี่ยคือเกี่ยนหน่อยไม่ป้อตื่นเที่ยจะจัดจ้ามองจะกูเสียเตี๋ยการเลยไอ้กูมามาดังเสือเจ้าตัวมองเสียเตี๋ยเนี่ยตายมันก็ลูกเกิดตัวกูไอ้เที่ยมันก็ตัวมันใช้ลูกเกิดตัวกูตัวอามิตุตัวด้านล่างเดินมาอยากกูตัวมองแต่หนึ่งเนี่ยตัวหนัวเจ้าด้านล่างจิตด้านล่างนั่นมาเจ้าก็ลูกเกิดตัวกูตัวตู้น่ะเอ๋อือเอ๋เนี่ยเอาลูกเกิดนะแต่ตัวด้านเราก็จังหวะหลวดเทียถ้าจานเชลินเดอร์มออตุมิญุละเปตุมิญุซึจะกูเนี่ยจะเตะไม่ตัวเออลูกเนี่ยเกิดแล้วเนี่ยหยาเทียเนี่ยไอปอลไลก็จะไลก์แล้วเจกูตัวมองจะเอเกะกูรู้เทียในตัวด้านเราจะเอเกะกูเนี่ยลูกจะเป็ดเจาะลำมือโอ้ถ้าหน้ามองเห็นเดอร์ลูกกูถ่ายจุดตัวกูถ่ายเต่าเลนตัดถ่ายเต่าแต่สิมันเจอจุดไลตัวขวาเจอจุดมันมองเห็นจะเป็นจะเนี่ยเก๋หมูเลี้ยหมูเต๋อหล่อยังนั่งช้ายังเจตอนยังเจปอเจวัวรูเป็ดดอเสจมาเห็นแล้วชิดสังชิดสังเต๋อข้าวลาชิลาเจงก็กูตัวกูเต๋อไอชิรันเจียกูมาลีเจียเทียจะเป็นชิปูชิปูแล้วชาตุปะเป็ดเจจะตื้อจงดูรัวแล้วนะกลายเป็นเจชับปูตาจงดูรัวแล้วกูเจอแล้วเรากูสาเตียนเชยากูนี่อือหล่อลีซื้อแล้วจีตัวต่ออือเทียตรงนั้นนางตัวหล่อเลี้ยหล่อเต้หล่อตัวต่อตาล่ะว่าจะกูจะดังลิดังซื้อเราฉืบเปล่ากูจีมาเรียนจะหมดตัวตาโอ้กูใส่กระตะมันชาเรียบลงจะเอาตัวมองจะมองอารมณ์เกินจะเราจอดตัวต่อตาเจงกูไม่ตัวจังเรียเทียกูจะหนึ่งตัวด้านเราอีตัวหมวนเปล่าเทียนั่นจะเป็นรูรอเจนก็จะตัวหมดดัวเก๋เจจะตัวหมดท้อสอเป็นรูรอจอตากีนะเจก็มาเลยหอมหมดตัวรูรอตอนเดย์ละเจกูเนี่ยจะเตรียมตัวนี่จะสอกระตือชุดมาเจอสอจะสอเป็นอะไรอย่างเต่านะจินก็จะเตรียมก็มาเจอสอตรงจ้าละเองก็มาสอตรงจ้าแล้วจินก็จะหมดละแต่กิจว่าจ่อเสือกูหมดตัวป้อตอนก็เขาเหลืออยู่หมู่เทียมาเต่าเล็บเล่านุ่งแต่มาเลือดกันหรอกทุนนั้นกูใส่กระตาตัวจิตเต่ารองเทียกูจะได้ดังเป่าเสือตัวหมดจิตเต่าเต่าเก๋เป็ดชะทุนนั้นมากูตัววัชชัวร์แล้วเขาเหลือนะเพื่อจะดังหมดดังหล่อเต่าเรารองเขาเจ๋อเสือเขาเหลือจะจอดตัวกูเนี่ยเทียจะยาวเลยอัวเป็นอมตะจะกูเจอแล้วมาเรานั่นโดโจหากูเนี่ยจะซื้อชั่วยกให้กูกระตะแต่ชิมากูเนี่ยจะเติมมันดอกร้องมันได้ยังคะแนนตรงใจหนักการชิดเต้าเจสะตรงตรงใจกันหอกูเนี่ยหาหายรูเปลี่ยนปลอดเปลี่ยนปลอนดอกอีกอย่างเปลี่ยนรอดซื้อกูเนี่ยรอดจ่ากูเนี่ยใจกูเตี๋ยมินชังไอตัวโตนุ่ยว่าตัวเอก็ลูกเกิดจีอื่นดักเกินดาในเตี๋ยใช้ก็ประกาศกาละเจดอนหนึ่งย่อยเปลี่ยนอ๋อเอตากีก็ยังมุ่งเจตีใช้ก็ประกาศการนั่นจะโดนน้อยอีเปลี่ยกูเตอุ่นเนี่ยในจัดจำมวยการเล็บปวดชอในจัดจำมวยไอ้ก็ให้ตัวหนึ่งเดียวก่อนหนึ่งสัตว์ตัวเชียไอ้การเลียเจ้ากูเนี่ยใจกูเตอ้าให้ได้ชิลิก่อนนะแต่เราเราใช้อยู่เราเรากูชัวเทียสัตว์การเราหมุ่งใช้อยู่ปรุงเลยจ่าซื้อไอ้ขอรอดชาหนุ่ยอีตุ่มทอมมวยเลยนะจำมวยชาเจนหนุ่ยอีตุ่มจำมวยทอมเลยละหมอ
ยจานก็หาเฉยแต่จำมลิจานะแล้วตื้อป้าอยู่อีเร่าละเราสารใช้อยู่หรอกุนดอนแล้วเนาะอีเปลี่ยนละบ่ชินเดละกูถาไปหล่อนรู้จะกูเจอเตียวเจอหนุ่ยอินดันดาโลจะจำมลิเทลิจิสันดอนหนึ่งย่อกูเนี่ยจะสหายลิกอแล้วเตือนนั่งเจอสาเกอและดัวเกยและเที่ยวป้าเตี้ยมวนเกินะยาจุมวนเกยชอบถมแต่ก็รุ่งลิจ่าและเที่ยเอ็นดังเกินเนาะอีเปลี่ยตัดสินมาถมเนาะหาจังตาต่อยกคือชั่วเที่ยเจ้ากูเที่ยแล้วหาตัวกูเหนียเตียนเหนียลิก็เจ้าก็หาตรงเกินหาเตี้ยกันเกินเช่นเตะคือชั่วตาเอ็นก็มาลิหลอดเจนนะจะจำมวนเอกูเหนียเตะเจ้ากูเหนียจะเตะตะก้ามตรงเราแห่งเกิดเตมิโต้ในเช่นเตะตาต่อคือหนึ่งเขาเจ้าเอคือตาเนาะเจในมาหลอนจะอันอยู่เขาจะจำมวนกูเนี่ยสมมติจะในช่วงสื่อสอจะหลอกคือเกิดตะกูหลอกเขาเจ้าจริงก็จะหลอกเขาเจก็จะหลอกเรากูเนี่ยย้อนกูเนี่ยกูย้อนเถี่ยไปตัดถาเป็นเชหรืออีส่วนมงเตอร์เถี่ยอยู่ในตัวมอเลยเนาะเทียมันจิตจำมันที่เจกูเจอเทียในทศสารีจ่าเทียเอกูโจยอละเอมอเทียเอในหมู่เจเลยโนอย่าเตี้ยมอเชียดักชินจีดัวน่ะล่ะเป็นมาเลยย้อนนะจึงก็กูดักกูเนี่ยอินยาเปลี่ยนเดอร์ซึ่งเกิดมงละตะกินจนจ้อถ้าจ่าเลนเดอร์เป็นมงเดอร์ว่าจะสนองเราหุ่นเดอร์คอเจเน่มันเดอร์มันในตื้นหยาดกูหมู่ปืนเจในตื้นหยาดก็เธอกูปืนละเจกูตุ่มมงมาลีหมู่ปืนละตะกี้จ้วตินจอเป้มงเสจิตสิชิโลหุ่นคอเจนเดอร์กูเทียแล้วเธอว่าจะจวนจอตามบอกเลยเนาะหัวกูเทียเจ้ากูเจอเต้เนื้อใจกูเอเตียกูจะตุ่มมงนอเสือไอรงเชียกูปอกก็รงจอเลยว่าจะจำมงจะเผื่อล้วไอกูเนี่ยปอดจีก็ถูกก็ตัวมอไอรู้ใจรู้ยงกูซาซาแล้วก็ทักกันแล้วนี่จีมัวชีหาน้องน้อยกูเทิดอาลาอุยตะการมุเจล่ะไอ้ก็ประกาศนะกูถ่ายเปลี่ยก็ปอกเกจงตาลูกเจ้าไอ้กูมัวตะเกมุเจล่ะก็มาตะการปืนหยอกูเลยยิ่งเหยียดในจิตใจเทียกูยิ่งรุนแรงเจียมิจ่าสอนเจียเต็มดีเต็มดีเตอร์กูเนี่ยจะรุนแรงห้องหาเตียเนี่ยสงสัยรุนจอมพลายจะกูจันดานเนถาลกุมบัวมาได้ตั้งชิมาถอนอยู่หาถักคอเจเสจจะชวนจำมัวแล้วจะตัดท่านจะอยู่ลูกการตัวเดาโลจีนตัวด้านเราจะตัวพันตัวตัวเตียตัวหมดเลยอยู่การตัวละเทียไอ้อุ้มหน้าจ่าเอ็นจีหาปอปอเกละเจอุ้มจอดเลียมืออุ้มมือเชียเตียนจะหลุนหัวมาตะการตัวดัวกูท่องเรียนมันน้องหนึ่งจะสามโมลิเทียในเตะด้านเล่าอุลินเดอร์ก็หมดโดนด่าเจอวันเต้กูมาลีล่ะนั่นดอกกูถามตัวท่องนอนในฮัลโหลร้องชาเปลือเทียเป็ดถาลุนอ่ะขอใจมาถาลุนซีซื้อมาหมดเสียชาเลยนะลุนนั่งเน้นหูต่อการนอจีโป้เตะเลยถาลิจ่าตั้งชิมาถงแต่เป็ดถาขอใจมายังใส่จอลุนร้องล่ะหายเทียหายลุนซีซื้อเตะคออยู่น้องจีโตอยู่มัดเดาหายเตียนเชียหายลีนอเจอยู่มัวมัวเสียหายเนี่ยมูลเทเตียในใจกูเตียนชังกูยังมูลเทเตียก็จีมัวเชียดอกกูหลาเจยังก็มัวเชียดอกกูเตียเทียกูทอก็อีอยากของจำมึงกาโตใช้ตกเก๋ใช้อุดามัวกูเตลีไอ้กูต้องจีมัวได้ชีลีเอในเตียได้ชีลาสีปังอีไก่ปลาเฮาอีจอดสออีแต่ปันเต้าได้ชีลันเด็กก็ซื้อกูต้องจงเชียเออยลุนตัวยากาเลยเตะแก่มากว่าหังรูหังรูหังรูนอนนั่งตื้อปีเสือหยิบปัวหยิบปัวเรามันตื้อตื้อเต่าเลยเท่าไรจะกูเสือเตียกูชิมว่าได้ชีเลยเตียถมน้อยชัวเขาตื้อเลยยังชีเต่าเลยเทียจะเนี่ยเพื่อนตาตาจะกูจะมาเต่าอีสันเนี่ยพวกว่ากูยืนตรงตรงถมได้เป๊ะจะยังชิมว่าได้ชีลิชิกีเลยนะหังเกิดผัวจะก้มเข็บปลาเฮาเราหมดเต่าเต้นยำพลายเต็มพลายเต่าเทียรู้ปวดตาโตตาในมันจ่าฮังเกิดจวดเตนอซื้อยังจะจงกูเนี่ยนู่นเนี่ยนอยู่มดช่างกาซอเสือกูอยู่มดช่างกาโผด้วยละมดโตช่างรู้สอตรงช่างโอ้ทงเนี่ยจงกูเนี่ยนู่นเนี่ยนอทงเดินมาเป็ดจะเจาะเนี่ยเจฮังเกิดจวดก้มเข็บปลาเฮาเทียละมดโตพวกคือต่อเฮาซื้อจืดเกาเดินตาจะกูเจอเตียกูจืดมดได้จีเทียลีแต่ชิวกูไม่เจอเนี่ยผลจงจืดเกาตัวจืดตอนโชกูไม่นอนตรงแต่เต่าฟื้นละใช่ก็ปล่อยละอยู่ว่าปล่อยหลังกาจะนอซื้อ
那这点，那就老婆家主要让的刚才第一天让的干爹都是些古种些了。结果怎么，古在那碰的见的，靠这近的怎么走到山道了？他那古在爹爷领导，个要么来干嘛去到古天呐？那咱这姑娘家该，古就么去晒天呢？那古天山，古多解释古就么大只，但是么古他个天，一个山洞个月给。กูยังเหยียกก้อนหันไอ้คงกะก็เจ้าผัวน้ำหมดใช้ดามัวไปปล้นหัวตอนเดินนะกูดักกาตัวไอ้คงมันก็อียาดาจีตัวตัวก็เขยเจ้าใช้ดามัวนะจีนตุ๊ดด้านเราตัวต่อลงดักกาตัวแต่ไม่ตัวมัวไหลอยู่ปอกเกลือจั่วๆแล้วอึนน้ำหมอจะอึยมัวว่าจะถอนนอกูได้เช็ดถั่วตรงหนึ่งละเทียฮัลโหลร้องวัวลัวเดี๋ยวเตกี้เปลี่ยนหลังคอเชื่อวัวลัวคอเขาเจ้ามอจีนจีนเขาจ่าเตี๋ยวมัวเขาเจ้ามอเลยละตาจูบอมันจังหลอชาต่อปืนชาต่อมาอีเจลเจปืนคือตื้อเกียคือตื้อเกียนจังหลอชาต่อซื้อยิ่งบัวก่อเจลขอเจชาไปก่อนนอนในจอนหลุเทียลำโตตุนมินเสียกวนเฮียจืดเดาชาโตตัวเจในใจกูที่ยกปอกเกลเทเจกูโมแหละนะเอลโปรจินหุ่นตันได้นอกูมาดิดักกาตัวจริงก็จะโมแหละล้ออุตกูมาในข้อเชื่อจีลุนตัวกาจังหวะเสือลำว่าจากข้อเสียข้อใจปอกหัวจีเนียเมื่อการบอกว่าจริงกันกูรู้เชื่อดังเดิมได้เลยชาวสิจังตุได้จีอินยอดเปลี่ยนเป็นเจ้าแต่อาสมองเลยจ่าซื้อว่าตัวกูรู้เชื่อลุนจืดดังเดิมเลยล่ะท่านจันโมแกเต่าเล่นแต่เป็นหูหลับเปล่าหูเส้นจอดชิเต่าเลยว่าจะย้อนย้อนอิหมอถ้าต่อน้องหมอตันทอซื้อจะละให้กูอิตุเนี่ยรัวเตียก็กูชอบมาปืนไอ้ตุ่มมงยุหลังดอกกูย้อนอ่ะกูเตียนลังตือในเตี๋ยช้อตัวมองจะกูต้องจิตต่อปอดด้วยเอถ้าหนูมากูต้องว่าต่อเฮาหรือล่ะยิ่งจังได้ดังเปล่าตัดสินยังว่าเฮาหรือฟาเปียฟอกคือชัวเราจะยังว่าเฮาหรือจินจักรเตรียมมอเลยละเทียเปียว่าเฮาหรือชัวชัวตันทอจะกูจะจงชัวคือกระตาเจนจะหล่อถ้าหนูมาลูกเขาต้องยังมากอดเราล่ะว่าจะเราหุ่นเขาต้องมาเตียนสร้างก็เขาหรือปอเต่าเตี้ยยาเตี้ยแหละนะเจชอบมาปืนไอ้ขี้ขาตรงนั้นดอกกุญแจอีเปลี่ยยอกุมลองรู้ชัวอ้าว่าจะรู้ชัวมึงหนอจะต้องจะมึงหัวรอนะนะฮัลโหลรองเทียกูรู้เชื่อตัวรองเชื่อตัวเย่เตี้ยแต่รองจะอยากตุ่มมึงแต่ป้อจะกูเจอเตี้ยเล่นเตี้ยในเตี้ยกูว่ากูยันหลีซื้อไอ้กุญแจก็ไอ้กูตัวใช้ก็รองกูเสียจีรองกูเสียเลยอ่ะฉะนั้นรองเตี้ยเตี้ยเลยกูจะเล็ดดังเป่าตอนยอซื้อกูตัวมักขี้ขอดจงเนื้อล้วนสินดักขอดจงเป็นจะเนี่ยป้อนเนี่ยถมเตอร์มาเนี่ยตรวจตรวมบ้านบ้านเนาอยู่ตัวเหนียเหนียแล้วเหรอเราเพิ่งจะเปล่งเทลิลิ้นตัวเลยแล้วรอให้นะมาจีก้าก่อนแล้วป้อนจะอยู่เหนียแล้วเลยมาจนเจ้าตัวนี้หมดพลุนจัวเทละม้อเป็นจะเนี่ยใส่ถมเตอร์ตอบปลาหล่นเจ้าตัวรองเหรอเพิ่งจอเนี่ยจะปื้อลินเตอร์เป้มาจีผีตัวเนี่ยเนี่ยเป้เป้ผีตัวมาเป้ชวนลือชวนเหลี่ยมมาเป้ยืดเดินอยากเกยอยากจัวมาเออลูกนั่งมาเป้โตจอดนอเสือหรอกตัวนั่งโอยูเนี่ยเนี่ยมาจีก้าให้ลูกรงโตเนื้อจีก้าใช้เนื้อจีก้าโยหายทั่วจ้าทั่วอยากกอดตาอยู่ลูกเชี่ยลูกจืดหาตัวเนี่ยมั่งโอยูจีชวนเนี่ยมาแล้วจอดดาโตอยู่มาอยู่ดาโตแล้วมันในเตี้ยเนี่ยก้อนบกอุ้มบกนั่งเนี่ยชับเลยเกลี่อยู่ยัวลอยกาลินดาตาชิลตาชิลินอะไรหาตัวอยู่เงียบมาจิกาหาเต้นเต๋อเลยเนอะเป็นจะในตรวจถอดอู้ต่อเป็นเพิ่งมาเลยริมอุลเต้ป้อนเนี่ยแล้วนั่งจิตเตอร์เชื่อสายมันตัวเต้ตัวนั่งอยู่จีเงียบนะมาตัวอยู่เงียบมาแล้วหาจะเป็นเงียบก็เลยก็ประกาศเงียบเปียอยู่เต้าชัดดาลินเนาะกาเลียนี่ตัวมันเนี่ยหลงเก่าเลยเราปวดแต่กาเลียเนี่ยแหละดาเปซยิ่งจีลังหาเต้เงียบเลยลิตาชิมาหาตาตาก้าหาตัวตัวเนี่ยอุยจีเงียบมาอยู่ดาหนึ่งมาเนื้อเตี๋ยนึกปอนเงียบอยู่ๆจะเสียเตี๋ยอยู่เงียบนึกชับเลยเทียแล้วเตี๋ยหมูมันเอาอยู่เตี๋ยตาชินอนตาเจเป้เทเลสดสดเปล่าเป้เทเลสอุลุนั่งลื้อลื้อเชียดอตเกตัวอุลุนั่งดอหลวดได้ตัวเทียดอยังดอชั่วละมุนเนี่ยนู่นเนี่ยนะชีจิตตาวิเป็นดอเปรุเนี่ยเชียจั่วซึ่งตาจะกูคิดพลอกตองกูเนี่ยจันจะมัวฟังหล่อหล่อโทรศัพท์ต่อนาเทียกูตุ่มมองหล่อต่อเฮาเจอือสัญญาณเดินดูจูนึกใจกูว่าเตียก็ต่อรองเลยจ่าละซื้อปอรองมินจีกูเตียกูรองมินจีละเทียจะนึกจะมัวต่ออีกขอจีนุกูเป้มาถอนเตอมายึดจุดมาจีนุกูเลยเทียตัดสินมายึดจุดมั่วมั่วนุกูเลยจ่าตัวเต่าละเจียจังตัวเต่าตัดสินป้องอ่ะเตียจีนุกูย้อนรองมอหน่าไหลนึกจะมัวแกต่ออีกคอนเชยย้อนมาเลยอีเจียนเดาโล
lu du che cha do ku wa tia mo kha chi nyung na plang tia mai kha cha lo de sa sa to ka ha ku tia wa e chi nyung se chi nyung ne zo ma tian da ku sa man je de chi nyung dot di se na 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 se tia chi ya chi nyung nye ya na chi nyung ko ka mai kha me la ra lu chum ple cha lo wa ku ha thi mai kha cha lo plang ka kha ma ka a pe zo se je zo la কুনে নাতা তা পেচে কুনে সা সলা থিয়া কুনে পাজা নে চে কুনে কু রং রং শিয়ে থে না কুনে সা তে সে নে পাতো না মা নে কু তে নে না লা তা সে কুনে সা হাটো কু তে ক কু চিলিন থে মা টো নে না থিয়া মো তো ও খোয়া ইয়ে না মা চি চাওলি নে মা নে তো তো মো টো দা নে তো দা লাও ও তু মো কু তি সি জং দা সে কু চি মো মো নে টো হ পে থে চে তো মো সন দা কুনে হাই কু চে থো না চি মো রো দা চি না লি লা থে লো กูเนี่ยจะเตรียมข้าวลูกเก๋จะลำมุกี้เอตัวหมอตัวเล่นนอเทียและตัวขวดเสียงขัดตือและยังใช้ใช้ปลายกับกระจินเทียมหมอตัวนอนี่จิการนอเลยตัวนอกูแล้วยังจะจำมัวเทียชุดมาชินนอเทียกูจะมุกข้าวตัวลูกเก๋จะลำกี้เจ็ดตัวหมอตัวอื่นนอในเราเนี่ยจะจำมัวกูแล้วเนี่ยจะจำมัวตัวนอจีเป็ดเจ้าเดียลูกเก๋ซื้อตัวนอจีตาอินจาจนเนี่ยจะมั่วเขาชวนแต่ดอกกูเจกูจะมั่วดอกกูเนี่ยเจกูเนี่ยจะไม่เข้ากลัวดอกกูเหาที่ไม่เขาจะหลับลังกูรู้เหาเจ้าว่าจะรงเตี้ยเลยที่อ๋อแต่กี่ซื้อปอดจังไก่เดือดลาเลียไปว่าเลยนะอาเป็นหนุ่มทอลามัวมาคนแห่งไก่เดือดพันจังตัวตูดตาตรงคาเป้จะมาจินสีเจนี่มันหมางไก่เหาตัวแต่ฉันเป็นอวกัวยีอวกัวยีลิจะนั่นจะมั่วเขาชวนเดอกูเห่าที่มันจะหลับแปลงว่าจะจอกัวยินเดอสันตืออีจะมีได้กลัวมันจินดนต่อละหมูละหากขังใกล้จะปีหลาเลียไปว่าน้องก็เข่าละหลายกูเตลิเชสาเทียในต้นดอกกูน่าต่อเป้นูเป้หมอทนกูยังมุดโตเลียจิตเอาเต้เจนดูนู่นกูหลังดอกกูย่อมันโตหลังดอกกูทานแต่ที่มีพันจ่าฉันนั่งนอจะต้องกินก็กินท้องยอดถมได้ยมหมดได้เชื่อวันละว่าถ้าเป็นหัวเป็นหมอเราจะกินก็กินเราชี้ชี้ชัวร์ถมนะเชื่อเชื่อเทียถ้าชีวิตเป็นจะรอรอลีจะเนื้อจมว่าต่ออิลูเนียมพลายในกู้เตียนนอมาจะยำพลายเงียนะยำพลายชัวร์ซื้อไอเป็นเราจะจอดเงียเทียไอละมลุ่มพลายนัดตัวก็จอดแล้วก็ตุนดีเตะอย่าเตะเขาเขาเกินอะไรมั่วปอดเจทนาลายุ่งขวดเตี้ยหลวงเก่าซื้อจิตเอาใจอยากคงได้จินดาหลวงเจ้าลีรบนาทเธอรบมาฉันนั่งนอนละมัวเชียชาเปลือกแก่กูมีหลวงเจ้าก็ปัญญาเต่าการุ่มพลายทนแต่ก็มัวตัวกูละไอ้กูจึงเคยเจียลำมัสตัวนี้นู่นเนี่ยนอนมาไรเจียนตัวตาเลยนอนจิปูตัวตุ้ดสีเป้าวิจารเกยเคยเจียติอินุตือเอเช่ปอตอดักกันจีก่อยมอกอลุมแพลนเตอร์ตะกาลมตอกอใช่ติก็ปัญญาเตอนอกจากก็เหล่าตากูเหล่าดัวลุนเจลุมมัวจิตท่องเลโกไอก็ปอตัวไหนกันจอจิตเตอละไอกูขลุมแพลวปัวพังเชนูเตกันจอจิตเตอละไอกูมอตอกอใช่เตียก็ปัญญาเตอนอกจอมันเตอก็เจตกุนดะลุมีคอเจเราชิมมองจิตตองจีก็รุมแพลนิกเกเจียแต่ถ้าท่องเรียนหาตัวปืดเทียมตะกาเราชัวจุดชัวหลังใช้ยาจ่ายเงินหายใหญ่เลยเทียตะกาเกเจียดูซื้อนั่นจอก็ชับเลยนะจีนอลโมเจกุตุลันเราเออจะมั่วจอเก่งก็เก่งเจ้ากูเนี่ยละกูเนี่ยเงียบเนื้อเทียกูจีละเรากูจีจื้อจีเจียจะกินก็กินเราเทียทนาอื้ออวงก็วันเจ้าเปียอยู่ยังหมดโตเกวันนอกว่าเฮาเกหมดเลียหมดเตละจากนั้นดอกกูหมดได้ร่มนอร่มบัวช่างกาตาสุเกตรงดัวเลียนดัวเตอืออ้อหลังซื้อหลอกกูเนี่ยเลยยังชื่อหายลีจากูจียังชื่อจื้อลีเตเจียจะกินก็กินเจ้ายังถ่ายยื้อเชียยังดังยืนจื้อยังยากหาเตกินก็กินเจ้ายังหมดเกสิดาสิดังยังเชื่อชีลูกเกลีน่าตัวจุดชัวร์เราใจกูเนี่ยยังขอแค่เช่าหัวเป๊ะเจ้าเนื้อปืนละซื้อในกูจิมูปืนตอนด่าเลยละ
Bởi bình tế ta mà, anh ấy đó khóa, và mình chả ta, là một giờ kia dù bà là một có kia dù tiền cũng đó các bữa. Ấy dùng này xa rau lưu mì chả, trong đường đó dù bữa, ở lần này bữa và kia dùng, càn tổ chế nè mà xa đó khóa, đã cả một bình lưu mì chả, chứ dù mà xa chẳng là một quả trái nọ lại. Ơ, xin năng nọ, cho kinh cầu kinh đồ nọ mà lưu xếp đại bà chạp lợi nọ. Chị ya chim môn chị là. E chu mô tàu a kia sáng tàu sùa chu là sửa là tàu đã chặt cho kênh gấu kênh tàu e yom mù rong uốn lua. Như chinh nhạc an chai nia chinh nhạc an chai chị li lần ta cho kênh gấu kênh tàu chị liệt chế ký sư đại chế thua. Nếu mù chế li bê bló mò là sư mà cụ nhân cho nếu mà cụ nhân trong số kê sư lòng. Nếu tôi chọn tôi sẽ mà dùng cụ xe chạp lời kia, nhưng bà kinh tiệm họ nói chỉ kiến cầu kiến trâu, dù bốn tông liệt cô. Tôi nói bế nhỏ, một đọc bế ua liệt ua tê, nhưng nhỏ hậu chế nọ hậu chế, bư hậu chế, đăng hậu chế, chú hợp chỉ bố niệm thiết gì bao sư. Chỉ cụ nhìn như lúc lúc tôi cho chua rầu mà tôi thấu đặc ca một chế mà, cụ nhìn như tôi kinh địa sụ thiết, nhìn tìm mó tí, sư trâu nữ thiết. Ước sĩ thả là một tông chê linh đất trí trâu lưu linh đất chế quân tên đất ô cú nịa tù nụ kia mê tù tù. Chế chân nhìn nhìa cú thế lô chế cú nịa tù nụ mà tư cho tù tù đất tù hài cú bê râu lạ nà. Tất sự mà cú trì cả yu à lì cú nhận tìa cú mộng mong lạ hà lưu sợ nó là cú nịa gây nhìn bao à tìa cú thả cú tù luận râu lạ. Chính cái nhà hai kia hai tiền nó mong mong là sẽ là hai sẽ được bỏ cả yuva sư do được cả yuva nó là cú chỉ luật từ họ nói chỉ cả yuva nó là nếu cú đã lọt sau tù xe thì bé uẩn năng uẩn trả ưu uẩn mọi giờ gì chỉ nhận xã có tên mình nhọ là một sĩ sầu ta chỉ mà cơ tụi mình nhọ nó không muốn ít tụi mong là chỉ ưu mỗi uẩn tiệt đồ nè là uẩn giờ rồng nó can đảm chỉ nhà trả anh chỉ thầu chỉ sĩ tàu chỉ luật từ lại thầu sĩ tàu là kể yết kể đời kể chỉ xem sao bờ kiến câu kiến đồ luôn là câu ca duân trở tổ một đồn đua xem đua bờ thấu nọ tên mình tôi mình nhớ chỉ xa xí lu bây giờ lo yêu kể tủ xe chỉ nhau tận nè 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 hai tàu nó là nè cùi yuá hai chỉ tàu nó là ước vận nè vật gì ước chỉ yuá mà cũng nè theo cụ chỉ cái mạng người chỉ cho họ mong hoặc là tôi rơi yêu tồn tại là chỉ nhiệt là tủ vào là bờ tiền sang rẻ lì trả chỉ liệu mất tồn tại nè cái ngó cũng nè cụ chỉ cái mạng người chỉ dùng liên tờ cái cụ nông cụ thì sẽ cụ bảo nhận đã lâu tuổi tu, nhận nhẹ nó là yuá, đó họ đã lâu thế bé mà nhận sự sang, họ cụ chỉ nhẹ nó là cái cụ chỉ yuá, nhà cha anh chỉ lúc nào tận thế tọt ca, họ chỉ sử dụng tới lâu rồi sử tu xe thiệt, chính cái nhà hay sử dụng đồ cụ thiệt, cái nhà bia thì nó đồ cụ sứ, chỉ cái nhà hay kia đồ đã lâu thế đã lâu tuổi tu thì cụ vẫn mong mong là anh lý cha là cụ chỉ cả yuá, lo lỡ mình bị chẳng hay tiếng mong mong bảo toàn bảo tí là lo còn một nhớ đã lâu tu tu sư đã lâu thi lý lu ấy còn sau một nhớ tu khoa đầu san trào nhớ trả anh chỉ chỉ tao cú là chết đã lâu nhớ tu xét đầu cú nè mà đã lâu hay chi hay cho yên qua cái đầu cú nè cái liên ta ta chỉ mà cú nè cái cú chỉ bạc cái yuá lý cha dư cú sư đã lâu là hay kia cú là cú yên tiệt đã lâu na nhà hàng khai thì cú mong mong lại cú tụm mong ư nhưng yếu si yuá lại chỉ lấy trả lời nên sau tu xe thiệt chọn sao cho trong thiệt nên họ chọn là muốn thiệt bị tòn đã hà nhằm một tu phi thiệt lọ đã lọ thiệt chỉ tao linh đã ứng nhẹ co sư bị tòn đã hà sai một chỗ mình tao lọ cú nhẹ co lọ một cú tu mình nhá mình sai co nhẹ do cú tu muội kia cú sa tổ co đã ca chỉ đã lọ chỉ chỉ tổ cú nhẹ co đã lọ tu hành cú bây giờ ta sẽ quyên chỉ cả yuá li cho nên tu tu hậu tuần sẽ cú lọ cú yên chỉ cả li thiệt tế thọ mà tuần trí của tu luận trâu thiệt họ của tu luận đâu lì na tu chế này như tu thiệt ta xin mà cú nhân gia khai thiệt cú nhân thiệt cú mong mong lại giờ cú nhân trò kia lì nhỏ thiệt cú nè thiệt cú xin cái là những bỏ bỏ trong cú thả lì thiệt giờ lì trả là những buộc chơi bê lì giờ đã lâu tu như tu ở bên chủ thiệt bỏ tự yên nhỏ ok lì tên này chỉ chỉ xí lũ là chế này cú tu xin thọ lại thiệt lại hà cú nè luôn trâu lo cho nên chỉ sai yếu cú là vô lý trả lý thiệt tự tặng hạt tiền á lũ lì nó chỉ cú yếu co do lũ lì ta chỉ ô bên mong thổ u mà cho nên vô lý trả thiệt ta tiền lấy bỏ nhộng khóa tua tua bên hú nó anh nhộng khóa rót bỏ mà bỏ cho một phẩu là chỉ nên nhẹ thế nên chỉ tao bù hạt tiền tao lũ lì chia cho đó khó bỏ là chỉ tao bù chủ thiệt chỉ tao bù yếu thông đó là một thiệt ở bên hú tao ca sư giờ chỉ tiền ô tụ sang tụ rê nó tua lại thiệt luôn
มาเลจาลอก่อนนู่เทียนนู่หมอเทียนหมอจะพึ่งโยลูหลีหมดทอลูหลีโยลูหลีหมดทอลูหลีเทียจะโอ้เทียสีเสื่อมได้ละหมดตัวจีตัวลูหลีนะจะละหมดตัวรองแต่เจกุตุมังกุตุลองดองแต่ตัวหมดถักเกะกุเจเนี่ยเตียนะกุหมูหลีเปล่านู่ตัวจีนู่ซื้อทนมาจะเสียชีเจนะใจดอกกูเจก่อลูหลีนันจาก็ถ้าจะเล่นเสียจั่วละเสียเก่าเจกูตัวเจกูจอกก็ซื้อนะลูหลีนะเจเจได้ชีเลยละเจเนี่ยเทศีลันตัวยองหายเลยจ่าละกูยอดก็ตกก็ซื้อนอตัชิมาจะเลือกขอวันนี้เปียต่อการนอเจนมุดซ่อนตัวเจเจในตัวยี่เกียวันในตัวหมดตัวสีเจนตัวใหญ่ยี่เทียยี่ยี่ตัวมีตู้เชลินเดอร์เก่าชงละปวนใช้เก่าอ้อชงเดอร์เทียมาเลยเนาะเด็ดหางอมุ่ยนู้เก๋มาหมดจนตัวปุโรนห้องอีลูรอมาตาเก๋มาหมดอีตาชูเชลินเดอร์ตัวใหญ่อีมองตาชูมาเทียหมดจอดตรงเดอร์ตัวหมดเทียยี่ละลูรอเทียจะเท่านอแล้วกูชินใจละหมดตรงเชลินเดอร์ชายเก่าลูชงละเจตัวใหญ่ยี่จะเจ้าตัวมีตู้เดอร์ตัวมือใช้กูตุ่มมองเลยแต่สิรู้ใจนอเราวัดจอเทียเจ้าตัวจอตอเกสเจแล้วมาเกสินเต่าชีตัวโลจะเท่านอเจตุ่มยี่ยี่เท่าตุ่มอยู่กูตัวเท่าเลยแต่สิมาตอกาชีเต่าเลยมาเท่าว่ากูตุ่มมองแต่ตัวยี่ยี่ตัวตรงแต่ตุ่มมองเลยมากูตุ่มมองกูตุ่มหลังตรงแต่ยังเคลียร์ตัวกูให้เตี้ยในตัวยี่ยี่เทียตุ่มมีตัวมือใช้เลยเทียยังเคลียร์ลีนอจะจานอแล้วมื่อกี้ชิ้นเตาชิ้นตัวเจ็ดร้อยเก้าจิตเตาเลยโลร้อยเก้าเขาตื่นหล่อเลยไทยเกย์ตาเจ้าจู่เตาลูกเกย์ซื้อลูกเกย์มาเยอะเตาหมดเลยเป้นู้เป้หมอมาเที่ยวเลยหมดจอตรงแต่ตุ่มหมอแล้วลูกจอจานอตุ่มใหญ่ยี่ร้อยเก้ากุญยเชียนเขาต่ออู่หล่อจิตป่าวแต่ชอบเลี้ยจ่าเลยละเทียนนอกจากนี้จอจอหามุจอโตต่อเลยเจ้าร้อยเก้าหล่อจิตเมื่อกี้ร้อยเก้านี่แหละเจกูตุ่มมองเทียตรงหนึ่งสีจะเตียเลยจ่าหลังก็มาเลยจ่อเก๋ตกหลังก็เป้าเก๋โลเจนก็มาเลยจ่อเก๋แล้วเจกูตุ่มมองเทียหนึ่งสีจะจ่อตัวใหญ่โลเก๋มาต่อเป้นู้เป้หมอเจมันจ่อโตต่อเจโอ้ตรงนั้นจ่อจอมปุ๊บทีเจมั่วเลยกลัวเลยเทียโลเจกูตุ่มมองเทียหนึ่งสีจีเรียนจ่อแล้วตัวใหญ่ตัววังเทียแล้วชิบุเขียตัวอุตโตนองกุตัวเป้ตัวต่อเจเขียตัวอุตโตนองตัวก้าจิตเตาเลยเทียไรเกลอละไถตาลิละเทโลจะจานนตุลันเจเซนตุเตลันเจมุตอวจันะหะตอกูเตนมุปลอชิมอสุตะกะตัวกูตอตอปลอชิมอวจาจาโตลุเสถนะไหมอนตะกูเนเจเจเชกูเตมีคงจิคงจะกูเนมอนปาเจตาเตมีจาชะกูเนมอตัยเจรงหะเตนตุเจกูดาเกนมุซือเอจะเตมีจามีชะนซอกวนเนียเนี่ยมันจงรู้ลิเสียลินดาเลติเตียว่าจะจะรู้ใจยงเหนือหายจีปอเหนือตัวกูซาเตียมันเอาจีตัวเต่งเฉลือมอตัวแล้วหรือมอว่าจะมุดเตลอดสอนนันจ้อนอมอชัวชัวเอลันตื่นดอกขวนดอกจงแล้วกูเหนือซาเตียย้อนเหนือเราว่าจะอินจีจียอดเตียซาเตียนเฉลือตัวจอลีเลยอินจีนักกูมุดปืนเจเนียตัวกูมัวปื้อแล้วเราทวนแต่พ่อจ้าให้ลุงชินเราโชว์เราจีจันหนึ่งเทียมัวปากเก่าแก่ตาเขาเปลือกเขาหย่อละกูต่อหนึ่งลูกหลีตื่นจ้าตื่นตะการกีละทุนกูเนี่ยยังเป้ากูยังให้กูเนี่ยเตียนยศตัวกูเนี่ยต่อเนื้อกูให้กูเนี่ยเตี้ยชีกูเนี่ยเป้าให้กูเนี่ยเตี้ยมินชัยเฉลี่ยเนี่ยยศตัวหงอยาลีตัวเจลีหาจิตัวละละอาก็เนี่ยตอนนั้นเชแล้วตะกำมาตั้งมั่งละปอฉันนั่งนอถูกน้องมากูตอดชับเลยเลยนะหลอนเราจงกูมันจะจงสู้เกเทียมลงเดือดมีส่วนเนี่ยพอนจะใช้ปนหากันสีเฉาตอก็เตี้ยเตี้ยตอจิปอตัวลีเทลุลีน่ะตึงกีถูกน้องมามุนเตชัดส่วนเราเลยละทนาเป้เราตรวจตรวจเทียจิปโซส่งต่อส่งแต่ละเทียตาจะนั่งตัวเก๋หมดละเจนน้องมองซื้อจะไม่อิจฉาจะนั่งตัวเก๋เราแล้วกูจิปโซเทียเราแล้วกูเตอโอ้หมดต่อแต่ชิมาเป้หาชิเนาะลู่รอนแต่เจตุชิเนี่ยปโซเทียจะเป็นน้องซื้อจะอยู่น้องเลยจะจ้ามวลน้องเทียน้องจะเจอซื้อยิ่งจิปโซต่อเตลีทนาเจกูตัวมองแต่ในหมดต่อตัวใหญ่ยี่เทียตัวหมดจะมาต่อเป้ลู่หลีละนะหล่อจิตเตาเลยล่ะเชื่อเก๋หล่อหล่อ
ลอจีไลน์เลยเทียจะมุขต่อเปรูหลีละจะนักกูตุ่มมงแล้วลู่รอมาไม่ตุ่นในหุ่นหลีเทียปล่อยอย่าสมหงยาอีหยาตัดสินเนียจีจะหุ่นเป็ดเจ้าซื้อทุนักกูต่อกูตุ่มมงเตือต่อตรงเฉลี่ยอ้อลู่หลีละหลายต่อเลยจ้าหล่อต่อจีเต่าหลีละโอ้ดุนจะเจียนดูเต้นเฉมงต่อนั่งดูเก๋เหล่าเจ้าเจ้าเทียนงจัวจ้าสาวเก่าจ้าสาวแล้วตื่นเหล่ากูจีเป้าเทียชาวหนุ่มวันนี้จ่าจงดุนดุนดีทงได้มาจะชกข้ากูเสียเจียมมงตัวมากูจึงถามมงจีเจ้าจีเจ้าเทียนะแต่ฉันต้องนกข้ากูเสียเทียกูยันจอหนึ่งเทียรงลิมบอมเป้าเต๋อเทียจีฉีเสียเทียเจียมมงตัวกูจีถามมงเลยละได้ให้รู้จีรงเลยละเทียจ่าหลวงเจ้าทองเลยจะให้รู้จีรงเลยละเป้าเต๋อลำเป้าเต๋อโอโลเลยเทียทนอจินทำมงลีเหล่าเจเขาไปรู้รอเทียมันจะกูจีอีจะพงยืเกียรุ่นเบลว่าใส่เก้าเนาะมาใส่เก้าเทียกูจีแล้วมันชิชิโตรงอ๋อเจเนื้อเสริมโตต่อรู้รอกูตุ่มมงและรู้รอนึกไม่อีตุ่มหมวดเทียใหญ่ยี่จะตัวรู้รอต่อเจเนื้อเสริมใช้หนึ่งตุ่มหมวดเทียใหญ่ยี่ตัวต่อกูตุ่มมงและรู้รอใส่เก้ามันเหรอหอยังนึกหมดตอนเชลินเดอร์เก้าโน่ละเก้าเปล่ากูจีนุ่นแต่ใส่ก็กูจะวันนั่งเทียจะเจอหูปลีเทียจะโอ้หนึ่งมันย่อต่อหรอเจตุ่มมองอีตู่ตู้หัวหัวหลีนะเทียเปลี่ยนเสียงหงยาเทียนึกจะอยู่ปอนเนี่ยจะแล้วจะตัวมูท้อว่าใส่ก็ได้มูหูปลีไปตะกินเถอะตู่ปอนเนี่ยเถอะเทียขี่เตะตีสิสารมัวชงตีสิละจะใส่ก็ยังต้องมูท้อแล้วหูปลีขี่เตะตีสิจะทำนาใส่ก็หล่อจ้าตัวหล่อต่ออาเป็นนู่นละเจมาลินน้องใส่ก็จะเถียตู่ก็หายก็มันเชยยอดตู่กูหายเลยดาโลยอดตู่กูมหูปลีเลยดานงลีก็เปียก็เสียยอดเกียเลยนะลีมันลีโยป้อนเนี่ยเลยนะกูจะต้องมหูปลีเกียนดากูจะจีปลีเกียนดาแล้วทอกูมหูปลีขี่เตติชีซาเลมอชงเลยมากูมาลีหล่อเจซื้อยอดลีก็จะยอดลีเลยนะจะทนนอกูรู้เชื่อปวดจอบปวดจูแล้วได้ไหลกูตุ่มห้องเราหมดโตอ้อรู้หลีเทียจีปอตัวหลีละหมดโตทนนอใส่เก้าหลังหัดเตี้ยใส่เก้าตื้อตอมหูปลีเกียเทียขีดเตะเทียตู่ตู้อยู่หัวหลีได้มันจะมุ่งย่านได้ตั้งชิมันเนี่ยจีจะชิญยาก้าเลยเตี้ยชิลุ่มเป็นยี่ยอดกินลินเตอร์ยอดลินเตอร์มายอดตีตัวละจะจานอกูเนี่ยห้องเราจีตัวหลีเทียเจ้รู้เชื่ออยู่ฟ้าอยู่ฟื้นกูเนี่ยจะให้กูเต็มใจก็เนี่ยตอนรัวเพื่อให้เตียนหนูเทียนหนูมาตัวยัวก็เอรัวเพื่อจิตใจยัวก็หนูเทียนลีตาละเตียนเนี่ยตีคอต่อคอเป้มาตั้งรู้ลีตามาตัวรู้ลีต่อจิตกายยัวก็หลังเชื่อในยมมนุษย์หลวงเก่าเหล่ามินชัยว่าอีเชียจิตชอบต่อเหล่ามาตรงเดือดตื้อกบมยศเอาเราตู่ตู้ชิมวยยัวจ่าน้าเชื่อลุได้อยู่เจียเหล่าซื้อเตียนละปอมาหม้อกูเชียชาเปลือกเชี่ยจิตกูเสียนเดียต่อกดไปต่อตรงหัวไปมาชิลเล่าชิลูกากัวเจอตัวละกูกัวเจอหรือลีว่าจำมุนจอนตามบ่ลีก็จีเป้ารู้เชื่อนอเอ็นอติก็ยัวป้อนเนี่ยแล้วนอมาฉีกูเสียชับเลยเกี้ยกูว่าจอดตื่นละจียาว่าชายละจีเชว่าเราละจีมัวทุกเดละจีกูหอกเขาละบัวจีนอลีละฉีกูเสียหังละกูเนี่ยละเพิ่งหย่อกูจิตเจ้าเทียกูเตียนตัวเนี่ยกูปล่อยรงซื้อละจานะในตื้นเหยียดเทเนี่ยมามากูรู้เสียชาปลาเลนาลีนะกูจะวันนั่งจิตช่างเลยละตาทองนอเจ็ดนอเจ้าจังอาเตียยาก็ยัวปอนเนี่ยละเจียนสาเตก็ยัวปอนเนี่ยละซื้อตัวเขาจิตปล่อยก็ตัวเลยละต่อตะก้ามุนสีละจิตปล่อยตัวเลยละเทียทองนอเจ็ดได้เราละเป้าเกียเตกูตุ่มมงยัวป้อนเนี่ยแหละเนาะเจริญรอจีตะกาลงตัวตาเจ้าหนึ่งตัวตู้รอลงตัวหายตัวเทียกูจีกายัวเราถมนักกูเนี่ยแท้กูจีกายตัวกูว่าเต็มินใส่ก็ยัวจีวะเลยจ้ะอย่าด่าเราซึ่งนะด่าเราเทียจีเชียงก่อนนะอย่าเลื่อนเลยตู่รวยเชียงก่อนเลยไอ้ก็ตู่มงแต่ก็จีซ้อต่อเลยมาใช้จีตกก่อนละตัวมกันเจียวงก็อุ่นเจ้าว่าก็รู้นางหลงก็ปวดซื้อเนื้อตัวยัวป้อนเนี่ยลิสัยเก้าหายแล้วยันจีวัวป้อนเนี่ยจะนี่ตัวเลยนะต่อเป้รู้หลีชัวหน่อซื้อจีป้อนเนื้อตัวจะนี่ยังยัวป้อนเนี่ยแหละนะอย่าใส่เก้าเตื้อหมูปลีขี้เตะเกลินเดอร์เลยจะจีซ่อต่อเลยมาไอ้วะอีเชี่ยมยุดอะไรตุ๊ตุ๊เราถมน้อกูรู้เชี่ยจีหือกูสาโรฮัตเตอร์ลิจ่าเรากูท้อก่อนจีเนี่ยอีโรวันเตกูยังมยุดจีกูสามมันเนี่ยเจอีโรวันเตว่ากูยังมอลุนนั่งตอนเตว่าจะนึกได้กูตามเบาเรียนได้
กูสานอนถากก็มันเป๋เดี๋ยวว่าจะนรู้เชื่อยมุลีเฮียตามบอกเรียนแต่เอ็นดากูต่อเนื้อกูมากูรู้เจงก็ซื้อเปียดโดนหนึ่งตาไอจานอนหนูห้ามอยู่ในอีตัวละเทียถ้าเชื่อกูว่าต่อเลยจานในเทเลตัวเทียในหม้อในปอนเนี่ยในเป้าหนึ่งเป้ามอเชื่อเนื้อจามัวตัวชื่นแต่เป็นรูหล่ออยู่จิกะตัวลีไปจานในหลงก็ถอโอ้มาอยู่เมื่ออีตัวหล่นเจ้าหล่ะมาอยู่เมื่อเจี๊ยเชื่อตัวหนึ่งล้อเจี๊ยเลยแล้วหนึ่งตัวจวดถาซื้อยังจุ่มเชื่อตอลีลอจุมอเปตุหลนเจ้านะเล่นดอยู่ตุตั่วจะอยู่จุมอเปตุหลนเจ้าเจตอนบอกจาราชิตัวละเจกูเนี่ยก็ให้ตอกูแต่เมียนไฉนะเลจาละก็มยดเราตุตุซือชิซอตอก็ตุลีละจะตอนบอกเลจาละในยัวปอนเนี่ยละนี่ชิตัวละกูเตเนี่ยกูซาตอนจีนก็ปอนอีมัวกูมันเจก็อีถ้าจะสอบจอกูเนี่ยเตจีตอละก็ยิ่งต่อเจริญนั่งรีดก็ละซื้อแต่ชิ้นน้อยหนึ่งเป้าหนึ่งปลอมมอนี้จิตหลาตัวชื่นแต่เปรูรอนอรีละนะอย่างหนึ่งตัวเจริญยังตัวละไอจิตซอต่อละก็จิมมืออยู่เท่านั้นกูเทศเสียสีเชี่ยละเดี๋ยวจะละปวดเธอด้านเราตัวหาจบมันจบทิพเราละเจในตัวตู้ละกูจิเปเปเลยตื้อเทียยังจิตตัววันก็วันเจ้าแต่ชิ้นยังชี้ชี้สื่อยังน้อยว่าเก่ยน้อยว่าเก่ยละมันตอนเต่าละเทียจะเลี้ยจ่าเราอวยเชียร์เราเราเตือนให้เรียนต่อเลยเจ้ากูเนี่ยมองเจนเชียร์ยูปอนเนี่ยแหละเตี้ยไอ้กูสอนย่อต่อย่อใจไอ้จีกูรู้นั่งฮันลีกูมองยูเกตสีเทียวันนั่งชีตื่นท่าเชื่อเรื่องตื่นนั่งฮันตอนเตยยูซุ่มมินยูยูซุ่มเจ้ไอ้เจ้ากูอวยเชียร์กูจะมองกูรู้เนี่ยแพลนแต่ตัวกูเนี่ยเตี้ยเนี่ยรู้เนี่ยแพลนอะไรหลีรู้เนี่ยนะไอ้มอตุก้าเขื่อนเจียนหัวตัวยาเตี้ยหลีตัวนะเจ้าก็มอตุหลีเทียกูจะคงย่อตรงเตยหลีมาหลีนอหลีนอจอต่อด้านเด้อกูยังจะเจ็บกูมากูเต้นในคอมเด้อตัวกูเนี่ยเคยเจ็บตาเจ็บกูว่าอีเชียเราไม่ยอมกูตุ้ดจีเลยนะกูยอมกูตุ้ดจีตอนเช้าเลยแต่เก่าโน่เราเก่าจีโน่ตายังว่าชงตาเลยเราปวดใจตัวชาเลยแต่เก่าจีก็เจ้าโน่เราจะตรงอินโยต่อลีจีเจอเลยทั้งนั้นเจ็บกูตุ้ดมั่ววันลีเด้อมาเรียนหล่อจอนตัวโอ้มันต่อเปรูลีทุกตอนหัวเปลือกเกลือเด็กซื้อมาเลยหลอดจ่อเจจังตัวโตอ้อมหมอซื้อกูหล่อเลยยังชิบเป้าอาเจกูยัดซีเลยเหล่าเทียเจกูตุ่มห้องดัดสนดัดเจตัวมุดถักกูว่าจำมานอแล้วตาต่อจงดูจัวกูตุ่มห้องอีสือมันอยากฆ่าตัวมุดปุยเกี่ยวเป้เจซ้อว่าจะจงดูจัวเจนั่นสัตว์จังตัวกูเนี่ยตาต่อแล้วดอกไก่หนักขอจงกูเนี่ยปอดทั้งหนึ่งซื้อกูเนี่ยโอ้ตู้ก็ช้ากูเนี่ยมาสาเตนยุทธศีเลยเจกูเนี่ยอันยุทธปั้นเนี่ยเลยเจกูเนี่ยให้ลุงมันจีเชิดตรงเหนือเจนเสือเตี้ยเผากูก็เอ็นช่างเนี่ยช่างปัญญาเจ๋อเลยเจกูเนี่ยบําบ่าวเต๋อแท้เจกูเนี่ยจะลุงชาเจ๋อเตี้ยเฮ้ยยูนู่นน่ะก็ตัวหนุ่มช่างได้จีน่ะก็ตัวมึงก็ปั้นเนี่ยเลยนู่นน่ะก็ตัวหนุ่มช่างได้จีเนอะช่างอ่ะจีเขียนช่างยุทธศีเลยเท่าละอ่ะช่างจีเชี่ยตัวน้อยทั้งเด็กก็ตัวยุทธช่างเนาะไอ้ซังต่อก็จีตัวน้อยแต่ก็ยกป้อนเนี่ยเจนซังฉีดชาเปลี่ยนซังตัวยกตัวยกตัวกูตัวยาไอ้ตัวตัวก็เปล่าว่าจะก็มุดดาทำบุญกูตัวมันจะต่อก็ไอ้ถูกเกิดก็หอยก็ป้อนเนี่ยแหละไอ้ก็หอยจีตัวยกหนึ่งเนาะหนึ่งเหม่งโมกูและหนึ่งจีโป้ได้จีหนึ่งเจตเตี่ยพ่อไอ้จางหายลีก็กูตัวจีตัวยกป้อนเนี่ยกูเนี่ยตัวจีตัวยกป้อนเนี่ยลีจ้าหน้าสมุดดาลีก็เป็นหาจีโป้ตาเหรอละอ่ะก็สาเหตุจะจุดมันเลยเขี่ยเป้นะป้อไอ้เป้ตัวหลังเดเดี๋ยวตัวมึงหูเกียนเอ็ปรีนั่นเองขี้เกียนเอ็เต็นนั่นเองสารเอ็มอชงเลยเนี่ยไอ้จงเจนเนี่ยเลยจ่าเทน่าจีเหนียรู้เต้นใช้เตียมาเท่าเด็ดดาป้อวันนี้เราเจอแล้วโอโตแล้ววันนั้นจีช่างเทียจีโมรงนั่งอ้วนเนี่ยเดี๋ยวจีพ่อการหาได้จีเลยเดี๋ยวพ่อกูจะต้องยกป้อนเนี่ยเตี้ยเลยฮะว่าจะเอาหาลีก่อรอกูเหนียมมันจีมาเชื่อจีจังดอกกูเทียนตากูเหนียจะเกี่ยวโอรงตัวหนึ่งแล้วโอรงตัวหนึ่งเทียจีกูเนี่ยจีเจกูเนี่ยให้ลุงชาจนชาจนจืดจนจืดเจอเทียเจโอ้ทนอจเนี่ยเนี่ยเจอีจังจานเดอเราเลยยิ่งเป้าอ่ะเตียนเนื้อเทือกชี้ชี้ถาเลยจะเราเจอตัวเศร้าเนื้อเทียแล้วเตียนมีตัวก็ได้เป็นเนียนใช้ก็มุยก็ป้อนเนี่ยแหละไอเป็นเนียนใช้กู้เจชี้ชี้เชี่ยเจ็ดแล้วเราจอดแล้วเราตู้ดักฆ่าตัวอยู่ว่าเจนเหมือนแล้วเราตู้หรอจะก็ใช้เป๋ก็ชี้ลูกเนื้อเทียก็ดัดดันเนอจากนั้นเนอต่อต่อก็เอก็มันอยู่ก็ป้อนเนี่ยแล้วมันก็ขวดชาเปลือยเลยอยู่เจียวตัวเลยเนอเนื้อเตียนเนอชีโตอยู่ว่าเราจากนั้นเลยชินจังเลยหลายแล้วไฮลีอู้ไฮลีนอจิโอเนื้อมาไฮเตีย
กูจะต่อยเตียกูจีอื้อหมูลินอลินอต่อเปรูลินอมาหมูขวลินอละมาหอปอหุ่นจียาลินอนะกูยกหัวละจอลินอจีกูตัวลินอซื้อเอตานี่หอหายลิกอทบนั้นอิเชียกูสาเตียจานหอหายลินดอนเชนดาซื้อตั้งชีอิเชียกูเตียลินเตอยาอุลิจาเตียเจนมาเคเคียและเตียลินเตอตุลีอวยว่าป้อนเนี่ยเนี่ยนึกกูหาจีเป้าเท่าไหร่นึกจีเป้าจ้าเตียตุลีมองยันเดอร์ละลู่รอนเดอร์อยู่ป้อนเนี่ยเทียในเทียจีมัวน่ะทนอจีเนี่ยใส่เก้าหาใจอินเดนยูเทียอินเดนดาโรนยูดูดัวดูดัวเราจอดตรงเดอร์เทียเราตาตัววิววงเดอร์ยังเราจอดเดอร์เทียเจอเราเจอเตียไอตุนันดาโรตุตุตุมหูเนี่ยปลีเทียขีเนี่ยเตตีสีสันเนี่ยอดชงเลยเนี่ยกูเนี่ยหลงตรงเดอร์เนี่ยจีจีเป้าน่ะจะเลิกจะเดี๋ยวใส่ก้าวไอ้ตุ้ตุ้หลวนหุ่ยก็เดี๋ยวก็มึงหุบปลีบต่อเลยรอต่อไอ้ยกป้อนเนี่ยเดี๋ยวไปจะตุ้นนอนนะยันยันเจี๋ยจะเดี๋ยวโอ้เจี๋ยตุ้นนอนตุ้งกูคิดเต้นมากี่รอตุ้นนอนเที่ยงคืนจอโตตุ้นเดี๋ยวหาคนจะมึงหลอนหาจัดเชี่ยจะเราจะตั้งชิมาเจี๋ยตุ้นนอนนะตุ้นเดี๋ยวมันบังบ้าคิดต่อรอตุ้นนอนหาส่งส่งเชี่ยนายจะเดี๋ยวต่อไปนู่นนายส่งเลยจะเลยจะตั้งชิมากูใช้มาเจี๋ยตุ้นนอนไรทนาแล้วมาเลสินงเจโอจียอนเลยโลตุ้งเส้นจะนั่นมาเลสเปียแต่ตุ้งตาลูเจมันยังดูขนอขนอนะเจกูตุ้งมังมาเลสเป้าอะแต่ตุ้งตาหัวลีเทียตั้งชิมันหนึ่งมุต่อเปรูลีนอหนึ่งตัวจีเป้าอะแต่ตุ้งตาโยปอนเนี่ยละจะมาเชียเปียจะจียอนหนึ่งเลยเจกูเนี่ยมาเลสหายลูร้องนะกูเนี่ยสักกูมันตื่นสินตาเมื่อตัวจันทร์สาดเห็นเจ้าก็อยู่ว่าเหลือน้อมอไอ้สายเก่าหลังหายตัวไปตัวกูตัวมินใช้วันช่างหายเตียก็อยู่ก็ป้อนเนี่ยแหละนะย่อหายเตียหลีนะเจนเนี่ยตื้อตัวขี้เตะเที่ยวหูพลิติสีหลังได้ไอ้ก็จุดซอดต่อแล้วเจ้ากูตัวมินใช้เที่ยวกว้าไอ้กูเนี่ยตัวกูตัวมินใช้บอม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 เต๋อเที่ยวปตากูเตี้ยหายลุยันชาตัวก็มินตัวถอนกูเนี่ยมาเลี้ยวกูมาป้องได้ว่าเจมาเลี้ยวหูนี่หล่อเฮาเจทนได้มากูเนี่ยยังสาแก่เตียนเนี่ยยังไม่ป้อนเนี่ยละมากูเนี่ยจีปูเนี่ยเราเขาเจริญได้จีหูเนี่ยเราเขาเจริญได้ใช่มั้งเนี่ยเปลือกคอตื้อซื้อหน่อยแต่ใช่มั้งทั้งกูเนี่ยป้อนเตียนจีย้อนเนื้อเลยกูเนี่ยมาเลตีตะการละมูลเชียมัวหูเนี่ยเราไม่เขาเจริญจะมั้งน้อชัวจะเกี่ยวกว่าชัวจะเกี่ยวตัวเชียกูจีป้อนได้จีกูมีปูตัวมีจีปูสาแต่ใช่กูตัวมีหลอนตาตัวมันปวดตาเปรูเจไอ้มีกูมาป้องตื่นตาดอกกูเนี่ยละซึนกกว่าดอกกูเนี่ยขณะมากูจีปอแต่ใช่มากูเนี่ยให้เตียนกกว่าชาเปลือยโลตัวตูเช็คไอ้เนี่ยมาเลปียแต่เกวเลยมวยตกเกติไทยลีอุลินาตะการรอจีเต่าละไอ้เนี่ยเราโง่เนาะยังสาเตียตัวน่าจะตัวมุจจาละซึตั้งชื่อจอมหูชิมว่าตัวลีนอละไอ้กูมึงยกกูจีละจะมองแต่กิจวัตรจอจะเจนยมุจเจน่าเจกูเนียกูจะชังเลยเทียตัวต่ออีตัวไกลเทียอีปอมหมอขึ้นดินหรือสุเจกูเนียยังเตียกูเนียยมว่ากูเตะของตรงเนื้อตั้งชื่อมากูเนียสากูเนียเตียกะเลียมันหรือจ้าเลยยาทนมากูเนี่ยดอกกูโอหาสิตาสิเปเทเน่กูเนี่ยเงียเนี่ยเทเจกูเนี่ยดอกกูมันมอดรูเทียมันหรือจ้าเลยยาตาชิมาลุ่มพระเจมันเจเจดอกกูเนี่ยมินใส่ต้องใช้ดำมัวเจกูเนี่ยเสริมว่าเตยหยดจ้าโลเตยหยดจ้าตรงเนี่ยเจลุ่มพระเต๋อตอนเชลีนังกูหัวตากาเจกูเทกูเนี่ยสิมันตากาหมดใช้กูเนี่ยละทนมากูตัวจิตต่อป้องเตียในจุดที่ตัวอยู่ปั่นเนี่ยเป็นหมดใช่แล้วเจ้ากูเนี่ยเนี่ยรัวให้ตัวกูเตียนช่างไอ้ก้อนเนี่ยมองหน้าก้อนเนี่ยมองตัวเตียกูเตียนมองตื้อก้อนเนี่ยหลีหม้อก้อนเนี่ยหลีตัวใช้ก้อนตุนเถี่ยก้อนเลยกูเตียนนี่จะหมดตัวในจุดป้อนตุนเถี่ยกูเทียนี่มาเตียก็ตุลีตัวที่ตัวอยู่ปั่นเนี่ยอ๋อตัวอยู่ปั่นเนี่ยเด้อตัวเชื่อก็ตุลีอ๋อกูเตียนเตี้ยละด่านะเนี่ยเตี้ยท่านน้องมากูน้องกูรู้เชื่อมาอินเทอร์ลินดาลป้องอีเตฉีกูอีเพลกูนอกูรู้เชื่อมาเช่นเดียวหนึ่งลิจ่าเลยจอนช้ามากูรู้ท้องเปล่ากูรู้เจสึกูเด็กก็หายดาบ่กูเด็กติดเตี้ยก็มึงของกูเนี่ยแม่ไอ้กูดอทัวตัวนอกูเนี่ยจีจังดอกูจีจะว่าอาชีละเจกูจะดอทัวมึงดอกูเนี่ยถากูเด็กเนี่ยไอ้ลีโตล่ะกูเนี่ยสะเปสะต่อกูเนี่ยเตี้ยเตี้ยเมินใจลีตัวตัวยอปอนเนี่ยเธอตัวจีจ้าก็ตัวหลอนเจ้าตัวยอปอนเนี่ยเธอนึกมันอีตัวปัญญามุ่งยาเทียตัดสินมันนุ่มเบลวันลีแล้วกูเจอคือตีเทียนึกมันอีตัวมินใส่เ
ชินังนาเถาน้อยันเนยันเนสาเลจ่าตัชิกุมามอเชเตเตกูทออเป็นจีตกูเนี่ยมากูเชิดเท่าละกูกลัวเกตาชินตันดากูเตเนียกูตัวเตกูชิตอมยวดซีเอกูน่าตอนเนยในเปจับมันเตกกูโมไอตาชินากูโมเลยกูตุ่มห้องเนกูยุวาเลจ่านะมากูเชิดชับเลยนะกับปะปะวาลีฉันน่ะทักกูเนี่ยให้เกลี่ยนัดทักกูไอ้เด็กก็จิตเอาอยู่ป่านเนี่ยก็ต้องมุ่งเที่ยกูก็กลัวก็นักกูเนี่ยเลยน้อยมาตากีกูเนี่ยคือตัวอีทุกไงเที่ยปอมาตุก้ามาเที่ยเจ้าจ้ามุ่งมากูเชื่อชับเลยกูทอดเป็นจิตกูเนี่ยกูกลัวกับตัวกูเนี่ยลุ้นเทียแล้วว่าจิตเอาเลยจ่าเลยละกูเนี่ยจะให้ตัวกูไอ้เต็มใจจะน่าจะว่าจิตเอาเลยจ่าเลยละนะอยู่ชีวะแล้วก็ตัวอยู่ชีละเจว่าอีเชียกูสาเกตเลยจ้าเรากุนโตเกนดากุนโตเกตกาลมเทกุตุลันโตซึกูเตนี่เลยจ้าเราตัดชนกุมากุเนสินเดจ่อไอกุตกาลมดอนในยอดด้วยกุเนติมิชัยจงเรียนรู้เชี่ยสาเลยออมากันโตกตุสีละลียังชีวก่อนละไอวัยเชี่ยมาช่วยติดจ่อมจิตจ่อซึชีกุเชเตเตะมันอาจจะกุยชินนอมมาเลยกุจิลิปือกูละกูเนี่ยเราจะจ้ากูเตียก็กูเราเจ้ากูเนี่ยสีน้ำหมอตั้งชื่อกูเตียก่อนในการชิมดอกกูจีละน้อไอ้กูชิสีนั่งกูมันเปิดต่อจ้ากูก็ปากกูเนี่ยโมลุเนียนพลายตะการดอกกูเตียชูลุเนียนพลายน่ะตุกก็เสืออ่ะโซจ้าโซยาจีกูมัดตัวเนื้อตาละตั้งชื่อกูเสือสาเตียชูลุเนียนพลายน่ะทนเด็กก็จิตฉีมาก็มัดตัวกูก็กูมัดตัวตั้งชื่อมากูอาสาเตียยอดจ้าเอ็นจีก็หอดการนงเจกูขลุเนียนพลายน่ะตุกก็กูใช้เกณฑ์เงินพลายมากูหาอยากกู้เทียกูมันเจอเกียรติกูรู้ดูสีแล้วนะกูก็เก็บปากกว่าอินจีกูเป่าเดนจิโอหล่อเทียชอบเก็บกลุ่มแต่สิรู้เชี่ยเจ็บปุ่มบอกจะเก็บกว่ามาเชื่อหึงเลยล่ะกูมึงมาเคาะกาสิตาเลยยังจีโต้เคาะเก่าสิตาเลยยังจีโต้จนหนึ่งเข่าหนึ่งมอนี่อีดังขอถือตัวเลยมันน่าจะกูหลังดอกกูเนี่ยซีปืนแต่เป้เจน่าซือวตกุยังจิตสาสอเชียจิตสาติมปัวเลยชิชิกูเท่าไรเรามันโตแต่กี่เทียกูจ้วยติ้นจอดันตู้ชิตัวกูตะกาให้กูเนี่ยเตียนเนี่ยยกวาริจานะกูเนี่ยเตียชุบวาริจาเลยหรอเมนใช้วัดตื้อยืดเหรอซื้อยอดเจียเขนตัวเจียเขด้าแต่นำมาอือชิบเป้าอือดีหน่อยซึ่งซอกเขโตวอลเป้าหน้าอินจีวอลเจก่อนนะแล้วยังจีตรงกูรู้เชียไอ้กูเนี่ยมอลุ่มพลายตีใช้หมดใช้หล่อแล้วเดี๋ยวมอลุ่มพลายเดี๋ยวคิวว์วิวเวจีเนี่ยก็ขอเชียเจเนื้อตัวมันเทียกูกูจะมัวเคี้ยอีสันเนี่ยปล้าเขาจะหล่อคิวเกลุ่มพลายเดี๋ยวจะหมดได้รบต่อเพต่อเจกูมันหนึ่งกี้หมูกี้หล่อกี้หมูกี้หล่อใช้ปวดคอหนึ่งเชียไม่ได้ต่ออ้อนหูอ้อนหมอหลังตุ้นจะเจียนตัวเต้นจะมองต่อหายจากคอกูเชียจากคอกูตัวซื้อกูมัดเดอร์ตะการหล่อเนื้อใจมีอยู่ยาวปอดจะมีอยู่ยาวมัดเดอร์เลยเทียชิงเหรอล้ออึศตัวปืนโตเชลิเป้หมอเสจียอดตะการละนุ่นหนักกูตะการมันกูเทจะกลัวเทเตียกูเนื้อสีจีโป้ได้จีเลยกูเนื้อสีหลอดทุกกูเด็กกับหมอไอสัตว์เชี่ยนี่ลูกกูเกะตัดสินจีโป้กูจะเกะกลัวกูเกะกลัวเกินเต่ากูเนี่ยกูเนี่ยกูก็กลัวให้เต็มใจกันเลยอ่ะมาว่าอีเชียนะก็จิ้มอุลุนังจิตสัตว์สัตว์ลุนังกูกล้าละไอจิตเชียกูหลับละมุ่งนั่งละเราลุเชียยังจิกากูมาสานุดอนุ่ยแต่ก็มาสาตุลุเชียให้เตี้ยจะทำได้กูจิตดื้อเตี้ยเต๋อเตี้ยกอดทองไอกูจิตชอบอยู่ต่อเลยอ่ะเป็นนนสีซื้อจนใช้อือตื้อชีต่อละทำเดือดเทียตอนเชลิเปรูหลีตอกาเจกูตุ่มห้องเดือดกูโตดวงเกินเดือดเปรูรอกูเราไม่ใช่กูเนี่ยเทียกาต่อเปรูจูดกูเนี่ยไอตอกากูไม่ใช่กูเนี่ยแล้วไอกูเนี่ยเทียก็ตุ่มห้องตัวหมดทองหน่อยกาต่อเปรูจูดกูเทียวัดใจยินเตะเรากูยินจ่อเอลีกูหลับมั่วกูรู้นั่งเลยเรากูยังสานจงไอเทียกูจะเกลือยังจังลุกก็ไอ้กูเคยก็รู้มีพลายเจ็ดจุดปุ๊ดกูเนี่ยจีเป้าหลาลำอ้วนต่อเป้รู้ส่งละกูน้องก็มองจ้องต่อส่งต่อกาเจ็ดนอที่ก็ยวนยาละแต่ฉันมาจีเป้ามั่งเทียจนนอเปียลินต่อซื้อเตี๋ยสีเท่านั้นเตะเลยจะยิ่งนอเตียนเชยมวยยาเลยเตี๋ยไอ้ส่วนหูส่วนมอกูสาเด็กกูเราจีหลานเชยก็จึงยาลูกกูนอหลักกูเนี่ยกูจีเลยเตี๋ยชอบวัวลินต่อละวัวจีเนาะจีซ้อนจ้องจะหลับว่าอี
xét nè là một vật gì là nó tàu truyền đến đó chạy bè kỹ thuật một đầu thay tế là kỹ thuật một đầu thay tế trên họ là tiệm ít tu hữu lì thế nào cụ xã tiền chơi dân nữa cụ thiệt xó sự tôm một sâu ta chỉ mà chỉ dân nữa thì tôi chơi trên tôi tế lần chơi mong to tàu truyền đến đó tàu lịch trí tàu xong bè là tôi một đầu mì cà tế là ai chỉ mấy năng nó, dù là một vợ tu sĩ, dù ít chữ chữ mà kiến câu kiến trao, ít chữ chữ mà kiến lô. Nếu chỉ là lô dùng bảo lệ tư, là vợ chả dùng những chữ mà lô xem bố à, nếu chỉ là mà dùng bảo lệ tư, là những chữ mà lô xem rộng. Ai dù luôn cháu chỉ hay, là dù lô xem này xa tư dự hạt tiết ế, khẳng là ít nó toàn tế này của đặc anh chí của tổ mong. Sở trí tốt ơn các ơn trọng là lần trí xin trí ý vô thâu sư chế yếu bọn ý lử ế gọt bó tình nâng lâu lê chá là xe yếu lưu xe tư ca. Ế nhìn chọn cho yếu lòng lâu là lâu sốt xô lưu xe bê cho. Ế nói thì bê cho đã bê cho bê chế tư nè mù gọt xí gọt xô ế xe bọ bọ yếu tê mê cú lùa. Lần trí bọ lê thiê đã kàn trí yếu tê mê cú nâng yán tù bọ thọ ưu. Ế nông lê tê lê bọ bọ là lê tê lê trí bọ thiê. Elia, cũng nên nhận thấy con gái con luôn phải tụm một giọt nước mắt để đi, chỉ giọt nước mắt sẽ sáng đỡ, chỉ cũng nên chỉ tua là, mama, nên tua là, thằng nên tua ta, cú sa thì giống như chỉ tận thế, lo quan sa thì nhọc quá đi lên nó chứ, em uất xiên để chơi bóng nó còn mong, cho cha sợ cậu cha sợ, lần đầu chơi xiên tu tiền chơi mua to. Chính họ có mong lý là chỉ bảo cá nhân thiệt trong mong trở động khó tư thiê chuẩn năng tiết sang tế dễ sư là chỉ bảo cá lý thiê lúc mình xin dùng chùa nên nên thiệt có ít quân ít tù nếp bọn chùa nhỏ tỏ chế bọn chí có là chỉ bảo cá lý là lâu một đầu rộng nó chế chế lúc nâng tỏn tế là yếu chí mua lại nà lâu lại chuẩn gà tổn đua á lạc sư họ yêu chỉ tôn chỉ có là thiệt đó tế là muốn thiệt xí cậu tế là muốn thiệt xua là chỉ bỏ của mình cố lùa đi là chính thế chỉ muốn nuôi là mà ai tiền năng nào chơi chuột khởi tàu có luôn phải sai đam mua là xứ ai lúc xua đam năng đó tôi muốn bật sao có giờ sao có là chỉ khởi tàu có bao hay tiền giờ chẳng muốn mong lý lúc xe xả thiệt thảo ước gì vừa bê ta kỹ sư tua là tự rong xe chúa tôi giờ có tụp bẩn nè, em tao trong đó đã tiệm một bên tôi giờ có tụp bẩn nè, sẽ tiện năng nạp lên đó có ok chúa kì, và chạy một chỉ cú xe tam bộ lên nó, cú chỉ tàu có mặc hết tàu có bao ở tiệm cũng giờ có chạp lời kia, cú là muộn nè, là lúc xe chỉ quan trái bởi chỉ khóa to vì tí giờ kiến giờ có, ai cũng làm mất sự sống lên nó sẽ có so sánh lên trả này mà từ đầu có tàu bò tàu xe lù lù có lợi chỉ thứ chỉ cho tư là buổi cho thổn đơn chơi cái nhân chỉ xa yếu cũ thế thế phương bùn to bùn từ uốn nu uốn mò thế chỉ yếu cũ kia là nu nó làm mất bề bề tiền cho có sẽ có so tọt hẳn chữ thế so nhỏ nhỏ mà có luôn thấy cụ trưởng tuột trở inu từ cụ tua cụ dân chờ tàu cụ plat chờ một biển tu còn tròn trong ngày tiệc cụa tọt co giờ co sum mù lại cụa chơi cọ tàu cá biển tu xí giờ co thiết chua cọ thầu hồn lần tu lầu tá bếp lâu cho lúa sông nọ là yên trâu cho tàu co họ cụ lúa xe chết cho tàu họ cụ lúa lợi kia co trả tới ô tô cụ dọ thầu hồn là chê giờ cụ sút tua là cụ lọt tọt cọ tàu co nè ấy con tròn trong ngày tiền ruột đã thì co dù giờ cụ tua mà lúc sáng tàu nè tu mi pho là tu mi nhiệt chê cái nhà hai tiệc các cô hai tuổi tuổi xia, ta chỉ mặc quần nhà, tôi chỉ cho hai tuổi xia là, lâu là chơi, ba là chơi buồn hay là lăn chơi, thế chơi là hai lâu lần đợt đằng thế chơi tôi chỉ mặc khó lỏng, chỉ mặc khó khó chơi là dân tu thấu là lỏ, thọ có giá trị thì à mà pho, là tôi mình để chơi na, đó có tuổi xia có cho kỷ lục cân cầu lì. Cô chỉ là sai câu đa thế, ta chỉ mà cơ nữa họ hại lên tới lại thế, nữa họ bỏ lên tới thế chỉ một tụt thông lên tới thế, theo đồ cọp lại có tụt miệng cung mong đợi. Nó có chỉ xét cơ, rừng cầu lấy tên mọi vị, tư giờ sĩ tàu, tư giờ sĩ tàu, là tư bỏ cho tụt tỏ, tư chỉ tàu dù ấy, có chỉ lấy một dù lại thiết tiên mà nên cho tụt tỏ mò xét gì tỏ gì bê. Ấy lấy trả lòng chê, mỗi liệt tốt xong mong à mò, liệt tốt xong mong chỉ sĩ tàu, xong mong như chỉ lò. Nhưng cả chỉ tàu xong mong là vật gì vẫn cả ế. Chỉ trả lúc ổ lúc xuyên tôn tế, trọng phát tiệt tổn tế, nên chủ tộc ổ kế sư.
Eko wo cho to ka tu khan te wo cho to chong ne chong ji ne la ji la ne za zin za zo chua tu te ming go mo do no ja pa chang ka la za lu sha to kan go na thia pa ka ne sha da i lang ma i to la cha ma pie ro so wo chua ne cha tu tu she tu ji ji lu tu pa ne ji chua che mo mo la ji sa u ko di to yu na na e to to te tu ji tu ng to la e yo pie la ma pie le tu pa na ma I thought I was going to go to the house. I was going to go to the house. I was going to go to the house.